제6호 태풍 카눈이 북상하면서 전국이 태풍 영향권에 들었습니다. 10일 오후에는 수도권을 관통해 강한 바람과 함께 물폭탄이 쏟아질 것으로 보이는데요. 정부는 위기 경보를 최고 단계인 심각 단계로 격상했습니다. 이정윤 기자입니다. 제6호 태풍 카눈은 여전히 강도 강의 세력을 유지하고 있습니다. 카눈은 한반도 정중앙을 관통하면서 직선으로 이동할 것으로 전망됩니다. 서귀포 해상을 지난 뒤 10일 오전 통영 내륙을 거쳐 오후에는 서울을 관통할 것으로 보입니다. 이번 태풍으로 전국이 직접 영향권에 들면서 강풍과 함께 강하고 많은 비가 쏟아지겠습니다. 예상 강우량은 강원 영동 지방이 200에서 400mm, 많은 곳은 600mm가 넘겠고 수도권 등 그 밖의 지역은 100에서 200mm의 물폭탄이 쏟아질 전망입니다. 태풍 카눈은 현재 중심 기압이 970헥토파스칼, 최대 풍속은 초속 35m의 강한 태풍으로 분류됩니다. 초속 35m는 지붕이나 기와장이 날아가고 달리는 기차가 탈선할 수 있는 정도입니다. 정부는 태풍 위기 경보를 최고 단계인 심각으로 올리고 중대본도 총력 대응 체제인 3단계로 격상했습니다. BTV 뉴스 이정윤입니다.